โอ้จมเรียบซื้อบ้องบาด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 มีนมีนไอ้ได้อ้นมีนไอ้ได้ก็แล้วก็เด็กข้ามันหรือบ้องก็ติดเตียงนะเนี่ยเออก็จะแบบยังได้แต่ก็ต้องมีเพื่อนก็หรือเพื่อนก็จังติดเตียงเนาะก็ระยะเป็นไงนั้นคือก่อนทุ่มทุ่มไม่กินไอ้เดี๋ยวถ้าก่อนเห็นติดดับไหมเห็นติดดับอายุมานอ่อนอายุมานี่โกนนึงอายุดับประมวยดับดับประมวยดับประมวยดับเปิลชนะนังไอ้เหี้ยขนาดติดดับจังมาในถ้ากอดกอดชกเรียนเหม็นก็ได้ก็อัตตอนชบเรียนเด้ก็อัตตอนชบเรียนเด้แต่ก็สลับมาจังไงนั่นก็ตกลงก็อัตตอนได้มาไงจะเป็นไงเด้แต่ไปกัดมาจังไงก็ตกลงนั่นแต่เธอแก่ก็สมบองแต่เธอแก่เหม็นไม่ก็นักเคยไม่บานสมแต่เธอแก่เหรอแต่ละจ้าก็ทำเหมือนเธอแก่นั่นก็แบบนั่นก็เธอไม่ก็จังเธอแก่ก็แค่ก็ชอบเด็กแบบก้อนค่ะแล้วแต่ก็เห็นแก่ของการบ้องตอนเต้ก็ชอบเห็นเต้าบ้องบ้องในแผลบจังใจถ้าบ้องในแผลบก่อนจังเหม็นตากรกร้องคือเลื้อตาก่อนจังนะถ้ายังเคร่งก็ไปเฉยเดี๋ยวถ้าก็เต้าก็จะเต้าแบบมันแค่จังจะบ้องอายุมาได้บ้องได้ชิมได้บ้องก็อายุมาได้สามบุญนะอ๋อสามบุญเดี๋ยวจะโอนขยมเต้ตายเมียนโกนอายุดับผมวยดับเปิลชนะนะតែចង់និយាយថាចេះអាហឿងឈប់ហ៊ានហ្នឹងអាណៃឲ្យគាត់ឈប់មែនឬក៏មិនគាត់ប្រាប់គាត់ថាបើមិនជិះហ៊ានកើតកូនហ៊ានតកប៉ុន្តែបើមិនជិះកូនហ៊ានមិនកើតកូនសុំឈប់ចាស់ស្ដាយអូនអើយព្រោះពួកអីតាក៏គាត់ចាស់ហើយបើមិនកូនយកលុយទៅគាត់ដោះចោលស្ដាយកូនយកទៅគាត់អត់ហ៊ានផងហ្នឹងអាហ្នឹងវាដូចប្របាក់ទឹកចិត្តពេកគាត់ប្របាក់ទឹកចិត្តគាត់ពេកចឹងហ្នឹងអូនអីលើកទឹកចិត្តហ្នឹងគឺលើកទឹកចិត្តអស់ពីសមត្ថភាពអឺមកគាត់វាមិនម្ដងហ្នឹងឯងអូនហ្នឹងឯងគាត់ចាក់គាត់យ៉ាងចាក់ពីចូលផ្ទះទៅពីអីគឺគាត់គ្រប់ទាំងអស់គាត់គាត់ទៅតែធ្វើបាបនឹងមួយទៀតគាត់ធ្វើបាបមិនតែអូនគាត់ដើរលេងគាត់ទៅសាកគាត់គាត់អីគាត់អត់វាថាគាត់អត់ស្គាល់គាត់អត់ស្គាល់គាត់អត់ស្គាល់អញ្ចឹងគាត់ថាយើងនេះវាអត់អីទេតែតាមជាបាយដែរថាអត់អីអត់ចាក់ទៅតាមគាត់ទីទៅតាមអ្នកដែលចិញ្ចឹមទៅថែគាត់នោះយល់យល់ហើយអូនយល់ហើយតែចង់និយាយថាចេះអូនតឹបតឹបថ្នាក់ទី10ហ្នឹងតែឲ្យតែគាត់ភ្លើតភ្លើនតែគាត់ខ្សែគប់មិនភ័យអត់ល្អគាត់ដើរលេងហ្នឹងទី9តែគាត់ប្រឡងជាប់ទេគាត់ប្រឡងឌីប្លូមជាប់ទេទី9ហ្នឹងគាត់ជាប់ទេគាត់ឡើងទៅទី10ហ្នឹងចាប់បានចឹងហ្មងមិនតែអូនចង់និយាយថាភាច្រើនគាត់តែដើរលេងជាមួយមិត្តភក្តិគាត់កិច្ចសាលាឬក៏មិនទៅហ្នឹងហើយគាត់អត់ទៅរៀនគាត់អត់អីចឹងតែណៃមើលការសិក្សារបស់គាត់ទៅមិនដែរអូនការសិក្សារបស់គាត់ទៅមើលទៅល្អខាន់បាទតែគឺល្អចង់និយាយការសិក្សារបស់គាត់អឺបន្ថែមជាក់ចង់ចាប់ពីដែលគាត់ឈប់រៀនទីត្រាឯកជនមកដល់រដ្ឋគឺគាត់ចង់មកចាក់ដងទីដងទីដងទីស្ដាយមែនតើអូនព្រោះគ្នាក្មេងនៅរៀនលក្ខណៈបែបបងដឹងថាអូនទឹកចិត្តជាម្ដាយពេលខ្លះអើវាដូចជាចង់អស់លទ្ធភាពហើយណាបានដល់ថ្នាក់អើបើកូនឯងរៀនបានក៏រៀនកូនឯងរៀនមិនបានអានឹងក៏តាមនឹងទៅវាលក្ខណៈបែបតែអើវាដូចអានឹងខ្ញុំមិនបានស្គាល់ខ្ញុំមិនបានស្គាល់ខ្ញុំមិនបានគាត់ចាស់ហើយគាត់ចាស់ហើយគាត់ក៏រកងជាមួយនឹងវាអីបើមិនខាត់អត់ខ្ញុំក៏ខ្ញុំមិនទៅទៅខានជាមួយពុទ្ធអ្នកអីចឹងគាត់មានសង្សារមានអីអត់ទេអូនមើលអត់តាប់ដល់ហ្នឹងមិនអត់ទេគឺអ្នកគាត់ស្គាល់ខ្លួនខ្លាំងហ្មងយ៉ាងไงអូនគាត់យើងទៅទៅគាត់ដូចឆ្លាតទៅគាត់ចឹងគាត់ចាដាក់ចាចឹងចាចប់ហើយអត់ទៅជួបបាក់មកឥឡូវមិនអោយទៅការក្រាបនៅឆែក្រៃមកមកអោយនៅឯទៅទៅបាយតិចអីញ៉ាំយល់អត់ទៅការអត់លុយហ្នឹងไงអូនគាត់ចឹងណាហើយឥឡូវយក iPhone មួយទៅប្រើទៅជួយចាប់មកឲ្យបាក់តាក់តងណោះចុះឥឡូវហ្នឹងគាត់ចេញពីផ្ទះទៅធ្វើការនៅណាបាទតែអូនអីគាត់ថាគាត់ទៅធ្វើការនៅហើយតែគាត់ធ្វើការនៅណាទៅធ្វើការនៅណាអូនទៅធ្វើការនៅណាខ្ញុំមើលទៅអត់ទៅគឺថាគាត់ធ្វើបានតែ2ថ្ងៃគាត់បាត់មករហូតទៅធ្វើការហ្នឹងបានតែ2ថ្ងៃទេបាទហើយក៏បាត់ឈឹងចឹងទៅណោះមានរូបភាពគាត់ទេអូនមានរូបភាពគាត់ទេឥឡូវហ្នឹងបានន័យថា2ថ្ងៃហ្នឹងតាក់ទងគាត់អត់បានទេត្រូវទេបានគាត់ទៅគាត់បានទីតែ 2 ថ្ងៃអូ2ខែមិនដល់ហើយចង់តែយើងមកទឹកទៀតទៅ
จังจังมาในทางการทัวร์การบอกกวาดนั่นคือบ้านบริยาเปได้ให้ถ่ายเอ๋นบ้านแต่ปีไงบ้านแต่ปีไงเต้ใต้ก่อนเนี่ยในห้างลองก่อนต้องเกี่ยวจะกวาดทัวร์การนั่นก็จะทัวร์การไอเก๋อ๋นแต่ทัวร์การไอเก๋กวาดทัวร์การทัวร์แต่ตอนในห้างก็ห้างไอ้ตื่นจังนะและขณะแบบทัวร์การในขนมห้างสลอในจังเต้เนาะแต่บางจังส่วนใช่การแต่บัตรครูนั่งบัตรครูไปให้เจ้าประมาณไงเอ๋อ๋นลูกก็ทาเชียงกะลาคายกะลาคายนั่งจังมาในทางกะลาคายนั่งก่อนไหนดาวโรกอดอดเคยเนี่ยเถอะไงแล้วอดมาเหรอสมัยกดชาติแต่ก้อนเนาะสมัยจะมาติดนี่เกินเดือนติดมาไอ้เดี๋ยวชาติมันยังมาไอ้ยังเคยก่อนมาดิยังเคยก่อนมาดูสมัยแกตีดังยังดังเลยสมัยก็มันแค่แต่ค่ะชาติมาเยอะไอ้มาเยอะนั้นเกินเดือนเด็กอ่ะใต้ใต้ใต้ก็ต้องไหลข้างในน้าแต่ก็แสบเงินก็แหลกใต้โกนั่งอดได้อดได้ชาติมาไอ้เถอะไงอ๋นก็ชาไปในแบบดังชาปุกก็นั่นแหละเขาคือจนโจจะคลายใช่ไหมนั่นไงกดนั่นคือเขาก็กดคลองเลยนะนั่นไงโอนนั่นไงกดล็อกโจบ้านให้ทั้งนอกจะล็อกโจยังบ้านอะไรจังมาในท่าบ่อไหนสตาร์บ่อไหนใหญ่ตัดรวมกลุ่มนัดขึ้นนี่ทำไมเละก็มาอย่างไหนดังตีตังเถอะเก๋แก่นั่งด้วยไอ้ผัวไอ้ตุ๊กจักยังเหมือนจังแบกก็โจน้องก็กดแหละโจอัดเขาน้องแหละแต่ไหนยังเราตู่จับอ่ะแกหยอดคำยังมั้งเดี๋ยวเรากดล็อกเชนโจลไอ้บ้านไอ้จังไปตู่จับมือมาตู่จับมือยังไงโอนยังไงอันนั้นกดโดพาสเวิร์ดยังไงโอนกดโดพาสเวิร์ดดักพาสเวิร์ดไอ้ยังไงคือล้วนไอ้เนี่ยคำกดโดพาสเวิร์ดยังไงอันไหนสักให้ยังก็จังแหละเฉินเตยยังก็หลังแหงยังเฉินจะจัดหิวยังจะมาใต้ยังเรื่องถ้ากดคือจะโดก็ยังให้เหมือนจังท่าเรียบร้อยจังให้ยังคือบอกให้ยังมาทำเหมือนกับคนนึงมวยท่าเรียบร้อยเหมือนไม่จะจะต้องมาไม่ได้ติดเองจังนะแต่อ๋อให้เดินมาไม่แก่ตัวคือบ้านเราสำแท้ทำยังแก่เอาอีเบียก็มันดังเธอมาจอนเอ้ยปัวยายมันสดาปรับตามเมียนตะปะดาวมาดำนาสันเต้เอาเบียดดังครูนบองนี่ก็เวียมดังทายบอลทำมาจ้ะอะไรไอ้ดาวนายจะต้องมาเอบีซีนั่งกูดัดเฟิร์มมั่งเถอะเก๋กูดัดเฟิร์มมั่งเป็นนี่บ้าแต่ตัดจัดจีมาได้บองดังบองดังแมนออดบารอมเต้โกนมาได้ลูกเอ้ยพี่น้ำมันเตอร์บารอมมาแต่ก่อนท่าเติมหนึ่งจังยังกูแต่เธอมาเจาะไปยังเลยแต่ตามกอดเลยแต่เทคแคร์กอดบารอมไปกอดเบ้งกอดไปเตอร์จีบานจัดดอลกอยจังเมียปะดาวจ้ะจังเมียปะยังมาตะเจ้าเอาไปไหนก็ไงนะก็อ้อไอ้แล้วอันไหนเมียนแต่งจังสั้นเนี่ยโอ้ยเผื่อบอบองสดับมาเตอร์เบียไปชื่อฮู้ให้เนี่ยจังใหญ่ท่าเออโกนใหญ่โกนปีน้ามันสลายจ้ะก็ท่าบอดถนัดนั่งเป๊ะอันนั้นปะดาวไอ้ก็ดังปีพอลุบบ้าสั้นเตอร์ไอ้ก็ดังท่าการจังจะกลายนั่งปีปะบ้าอย่างไม่รู้เนื้อปีปะบ้าไอ้ไม่จังใหญ่ท่าเป๊ะแต่ก็ดาวเตอร์ใจปีนี้แต่ก็จับเจ้าเนี่ยน้องอัดมาปักก็สบายมาได้เพื่อแต่รวมลองกับลาก้อนก้อนก็เลยจึงไอ้ยามจึงไอ้ตาสำคัญตรงไอ้แต่จ้าก้อนก็ไอ้จะเอามาหมักหมักเอากระหมักดังเท่าไหร่จะไหนอ่ะนั่งจะงานยังตามไปจะอ่อนยังเทคแคร์ไปไปเตยจีบานจัดดักเมย์เนี่ยยังเวลาขณะบารอมไปดอกเป็นยังไปกระทะมาไอ้ดังแต่กอดบารอมไอ้ตัวเป็นแน่กอดสลายไอ้เนี่ยแล้วขณะบานจังนะนะจังขณะไอ้สะสะเมื่ออ่อนสะปะดาวไอ้กอดไอ้กอดดังไปลุ่มบ้าในกลายเตี้ยนั่งไปลุ่มบ้าจังอัดไปเลยแทบว่าจังอีกคนดังแทบก็กระบะขึ้นมาว่าจะไอ้นะบอกไอ้ยังก็ขอทานยกข้าวขอดกี่แทบแทบระยอดข้าวหลอกจังโจ๊กเกือบไปแต่ก็ไม่ได้ใจข้าไปต่อมาไปเจอถั่วไอ้คนนั้นไปจะมาดังไปจะมาบังบารมไหลนั่งก็ด่าเพียบประดังมาจวนเทียดนะด่าเพียบประดังไปกอดมาจวนเทียดนั่งก็แชทบ้านนะบ้านนั่นก็ได้เล่นเฟซบุ๊กบ้านนั่นเล่นบ้านอัดไอ้ยังสมัติกันยื่นอะไรกี่ปากกาไอ้อ้นเพื่อนไปใจกะไปเชียร์ไหนแต่ด่าเพียบประดังก่อนประท้ายชอบจมูกลูกทอดในอ่ะคาวน์เฟซบุ๊กเด็กกอดปลาดังเตยนะอันนั้นอันนั้นยังดักกาเปียสมัติเพียบใจจุ๊บก็กดดังเหมือนอ้อมองก็ทักเรื่องใหญ่ด้วยยังจับเปียบแผลกดแมนมันเนี่ยอักเข้ามีอะไรอยู่แต่ก็ใหญ่มาง้อมก็ทักแจ๊อักไอ้ยี่จังหวะปุ๊บยังเอาก้อนใหญ่ก็เลยเหนื่อยเองแต่เลยเตี้ยถ้าเบอร์บองสตาร์เมื่อเต้ดิ้งแมนแมนอลิซานั่งเต้ก็โก้หน่อยไงใหญ่นั่งไงมาเต้ยจำเป้าไม่ใช่สมัยไม่ใช่แมนแต่สมัยก่อนก็
นังไงแต่ขวัญท่านบ่สนับมาได้ปุกควอดรวมกับนัดแค่ดำใบเล็กบางนั่งบัวในจมคะแนนมันแพ้นั่งไอ้มาตามบองกระดอให้กับไพ่แต่ขวัญเตือนหน้าแต่ขวัญท่านสำคัญคือกับลองเป็นนี่บองกระแทบจับกับจับชนะได้เอาเนยไปโชว์ไล่ไปปงไปเนี่ยจังใหญ่ท่านเอ้ยไปสนับอัดโจได้ไอ้เดี๋ยวยังใหญ่แต่การกอดแตงประมาณคือกอดสนับอัดโจได้กอดปอดปงแต่สบายกอดปงแต่เพลินบ่วันไหนเชียร์เยี่ยมตามกอดกึศแต่เชียร์เยี่ยมกึศบ่ามันชื่ออะไรซะยังการดั้งกอดการรถวันไหนการดั้งกอดการรถจังก่อนแต่ซะสู้สกตกอดในกลายหน้าในกลายหน้าแต่ปั้นนั่งเตยนะเอาจะดั้งดมนั่งกอดบองกระทาโอเคไหนปรังโรซีโรลุยโรกะดับใบกดกงจีเพียบหัวซาโตแต่หมกเตยเตยเหมือนท่าเอ้ยใหญ่จังดับใบอันไหนกัดปั้นได้แต่เนี่ยแต่น้องดับเบียงมาได้โกนแม่ในใจก่อนท่าไปคละบ่ยังจัดมันได้เบี้ยก่อเทือยยังกับบ้านองการสำหรับจัดได้นะอันนั้นก่อนเดี๋ยวจะบอลบองไงนะมูเทียอันไหนดับเปียประดังโดยมันนั่นก่อนใหญ่ไหมเนี่ยโยหกทอดก่อนมาสลับเต้ให้แต่ดับเปียประดังประการตกมลนะให้เลยจูซับอาคารบกอดแบบเต้ทายงบัดกอดประมาณไงให้ให้สมอยไอบองซองไซนั่งไงอาคารไอ้นั่งแผลปริตามนั่งเต้อันนั้นแหละกระดับแบบนั่งเอานะมาให้สมรู้อารมณ์ผังเธอการผังไอเต้ทายสกปรกเพียบเต้นะไงนะกอดอ้อมเลยยังกอดตัวเต้ทำไมจะชีโก้เยิ้งกระทายยังบ่มเป็นกระตับประกันจีมาได้หรอรีรัวไลยังเหม็นปอกบองกอดเจ้าเลยเถอะแกแต่ประกอบมันโยลปีดำไล่เยอะอันนั้นนั่งเธอมาเยอะเป็นเหม็นจีกับห้องพ่อเยอะนะอ้นยังบ่มเป็นกระตับประกันจีมาได้หายหายเธอละอ้อหายจังไอโกนรงเรื่องจังไอโกนมีนจำแน่แต่ประกอบเป็นมันผอมแต่ตัวละนั่งเป็นเหม็นจีกับห้องพ่อเยอะไงนะกอดประตูครูนไอ้นะโยเลอ้นบ่าปรังรอลอยรอกะให้กมกระเฉินทายดาซาสกปรกเพียบครูนไอ้เจ้านะชื่อบองเตอร์แต่กอดดังกอดเมาไปไงบองเอ้ยเขมิงโดยใหญ่ยังอยู่ประกาศบ้านแต่รูปเรียงกายโยนเอ้ยแต่เตียงจัดกับนัดกอดไปคลาสปะบ้าสมบัยแต่บองก็บองดังทายยังมาอย่างมาได้จมูกมวยไอ้ในเวสบีก็ด้วยแต่คนนี้โอ้ยไงยังยังถือดังแต่ครูนยังบ้านบ่มเป็นกระตับประกาศจีมาได้หรอให้ให้อันนั้นแต่ปันดังได้อันไหนปรังรอซีรอลอยรอกะเตอร์นะกอดหนังดังปีตรงเบอร์หรอแต่ทั้งไงข้างบกกอดหนังดังไงชื่อบองนอนนะบาดเอ้ยนอนตักจัดจีมาได้ไปหมดเลยนะโอ้ดามก็ตักภายในตักสบายเธอมาจะไปหมดเลยเนาะยายแม่นไปหมดเลยประบาดนะมันได้เลยยายตั้งท้องจะนอนมดนะจังแฮมันก็ครอบชลองการไว้แต่งงานโดยแต่ที่นั่งมันได้เลยการไว้มันต้องไม่ต้องฮะตูท่าไวอย่างนั้นก็ยังไปอัดดังตัวนะวิโยไลอัดแจ้งไม่น่ารำมวยทักคังคังบานยูนะคังวัดคังอาจารย์มันดังหดแต่นะดังหดแต่นะให้มวยเท่าเดิมก็ท่าเอ้ยยังสลายก้อนแม่ท่าเอ้ยก้อนไวยังแต่มีหนังจัดกับนัดสับก้อนแม่เนี่ยจังมันท่าเอาไหนเถิดดังทางแจ้เรื่องไปคลาสไปอาจีจีและกันนะไปพอกรรมเมาไปสร้างเมาจังนะจังเถิดดังท่าเอ้ยยังบานสร้างเพื่อหล่อเอาไปจัดได้นะจังบ่ายโตจัดคนไอ้โยนชื่อบองเตยนะปรังโรเลยดอกกะให้ทายแต่ซาสกปรกยังไงบ้านหล่อเตยนะให้เปรย์หมัดยังช่วยโจรมปะไทยพ้องตามระยะเลยตุลาซับต่างใบซ้ายดอกเอบีซีดอกแบกกล้าวนะบองพ่อนะเลยตุลาซับโซนดับโซนดับปีโซนหกซับมาไพ่ใบดับกดดับกดซ้ำตัวเปรย์นี่เปมีนกับตัวเปรย์มีนสำรองให้ดังสมอแต่ก่อนหน้าซาตะเทียกับตัวเปรย์เปมีนเราโหดต่อแปดสเปียร์โรยเปรย์หมัดยังจังช่วยแต่เราสกปรกเพลย์หนึ่งห้าหมัดยังบานชราเนี่ยเปรย์หมัดยังนะในแต่กอดซาวซูดในแต่กอดการระสลายหนึ่งปงโก้และขณะแบบนั่งไงบอมโพยเยอะนะแต่ก็มือเตี้ยก็สัญญาว่าน้ำชีบาหล่อจีเต้บอมโพยเยอะนะแต่เบอร์เหืองสลายเหืองปงโก้เหืองเศร้าเหืองไอ้นี่บอมโพยยามเต้เปลี่ยนกับตัวเปรย์ช่วยสำรวจบ้านให้จีพีเซ่เบียช่วยประโยชน์ประช่างแต่นั่งจมือเก่าเสกามาฮาริสุดดอนบานิทาปีกาเปียเปลี่ยนมาเยอะนะปีกาเปียปีกาโกกาดลางเนี่ยปะปุ่ปะปุ่กับไฮทาเก่าเสกามาฮาริสุดดอนในนั่งบอมโพยเยอะให้เบียช่วยเลี้ยงเชิดโปรเจนต์ปีขนมทรัมวิมินโคเลเจนทอมมิชเช่สำหรับบอมปอนสกปรกปีขังขนมให้จีพีเซ่ไปช่วยสำรวจเทียดในขนมเรียงกายเยอะนะบอมโพยเยอะนะเทียดจังบุญบานิทาเนี่ยได้ก้อนได้ก็ได้คลังคายนั่นคือถ่ายเลยก็ได้คือก็ได้มองและขณะแบบเหียงฮอตฮอตไอ้จังไอ้บอมโพยเยอะนะบ่าให้ขนมครูนก็ได้และขณะเฮฮาเฮฮาอะไรจังไอ้นะจังอาจยามเพลงกับตัวเปรย์บอมโพยเยอะเต้ไปเต้เดี๋ยวซาใส่ตอนหาเพียบเยอะไอ้ละอ้อภาษาตลับเอาเวงให้เนี่ยได้ก้อนอาซาแต่เจ้าแต่เจ้าคลังและขณะสตีฟจงได้จงเชิงเต้โดยสมาร์ทโฟนโดยสะสมจังไอ้บอมโพยเยอะนะจังอาจยามเพลงกับตัวเปรย์บอมโพยเยอะบ้านเนี่ยได้ก้อนอาซาดีอาซามูลอาซากระเดียนไอ้บอมโพยบ่ายเต็งจราเนี่ยบ่เนี่ยได้ก้อนอัดทรอปยามะสะมวยมวยสะมาดอกสันเต้เนี่ยเป็นอะไรนั่งไงจำอาประคอมเพลงนะบอมโพยนะจำยังดังทอนและยังประคอมสำหรับโยแต่มาดองอันนั้นเป็นบทเต็งแบบจังเลยนะตั้งจังตั้งมันนัดดอกกัดเกียร์ขอแล้วห้าสำหรับห้าจังจังอย่าทายยังเต็งสำหรับก็มาทายยำเต้ทายจะเอาคะแนนเต็งยังไงเปิดไม่ลอยซอฟต์ประมาณนั้นเต็งสำหรับ
มายจ๊ะอาทาปึดปึดให้គាត់เต็งประทังเลยติ๊กติ๊กเตอะเต้ก็เลยគាត់ดังประสิทธิภาพเต้គាត់จังเต็งใจบ้องใจប្អូនจังนะนั่นไงจังเต็งตั้ง1 8ดอกนะเปรมิตรบ่านั่นไงซ่าคุณเต้บ่าคุณเต้8ดอกเวีย80,000 นะอ้าจะล้ํา2ดอก54ดอกอ้อถือให้200ดอลลาร์สมา80,000จ้านั่นไงสักเต็งมาเก๊ะให้ยังมากึดกระตุยเด้นั่นไงนะเต็งแต่ม่ดอกก็มันได้ใกล้กึดได้เต็งมันนั้นก็บ้านเต็งนรงก็บ้านได้สักมาเก๊ะพิจารณามื้อถ้ากูเต็งอูนเนาะจ้าโอเค